สวัสดีค่ะ สวัสดีทุกคนค่ะ คลิปนี้ก็สิเป็นคลิป EP 2 ต่อจากคลิปที่แล้วเนาะจ้า ก็สิพาพี่ๆน้องๆมาเก็บแอปเปิลต่อคือเก่าจ้า ที่หม่องนี้ก็เป็นพื้นที่หลวงเนาะ ก็สิมีที่ต้นแอปเปิลฟรีที่เก็บได้ แล้วก็ออกกำลังกายเนาะจ้า ในคลิปก็สิหันแนมหันเว้ากับเด็กน้อยเนาะ มีผู้หนึ่งเพิ่นเว้าเก่งๆ แต่เดี๋ยวไปเก็บแอปเปิลต่อนำกันเลยจ้า แอปเปิลสิหลายขนาดไหน มาติดตามรับชมกันในคลิปเลยจ้า ก็สิประมาณนี้เนาะจ้า ก็เป็นหม่องที่เขา พื้นที่หลวงเนาะ ที่เขาเฮ็ดไว้ให้คนมาออกกำลังกาย ให้คนมาเล่น แล้วก็รอบนี้เขาก็สิเฮ็ดเป็นทางย่างเนาะจ้า เป็นทางย่างให้คนย่างออกกำลังกายเล่น คนแก่ที่เขาต้องใช้รถพยุงย่างเนาะ หรือที่ต้องใช้รถเข็น เขาก็สิย่างเข็นรอบอยู่แถวนี้ล่ะจ้า แล้วก็เลยไปทางคอกไก่กับคอกม้าเนาะ เบิ่งต้นนี้ดู เนี่ย แอปเปิลที่เคยพามาเบิ่งในคลิปเนาะจ้า หลังที่ทำงาน แอปเปิลฟรีของอยู่นี่เนาะ ดูสิ เนี่ย หม่องอื่นก็หล่นหลาย แต่ว่ามันสิถ่ายบ่ค่อยเห็นชัด เพราะว่าหญ้ามันสูงเนาะจ้า มาหม่องนี้ ตอนนี้ก็เวลา 6 โมงแลงแล้วเนาะจ้า แถมอากาศครึ้มๆ มันก็สิบ่ค่อยชัดปานใด เนี่ย หล่นเต็มเลย ไอ้ที่เก็บก็เต็มตะกร้าแล้วเนาะ เก็บไปหลายก็กินบ่หมดจ้า ก็เก็บไปแต่พอกิน หน่วยอ่อนมันก็หล่น ลมแฮงมื้อนั้น เนี่ยเห็นไหม เนี่ยจั่งสิเอาไปดองเนาะ วางรวมกันไว้นี่ก่อน เดี๋ยวจั่งค่อยมาเก็บเอาใส่ตะกร้า โอ้ย น่าเสียดายแท้ เนี่ย จะเอาไปดอง เนี่ย หน่วยเต็มเลย เต็มผืนดินเลย เนาะ หน่วยใหญ่ๆ เนี่ย เห็นบ่ ขาวๆ เต็มผืนเลย เต็มเลย ฮัลโหล เต็มเลย กองในดินเนาะ นี่ที่เขาเก็บมากองรวมกันมั่งนี่ คนเขามาเล่นมาออกกำลังกายแล้ว เดี๋ยวให้เบิ่งที่อยู่นำต้นเนาะ โอ้ สวยๆ ทั้งนั้นเลย เขียวๆ นี่ เอาไปดอง แอปเปิลเขียวๆ ต้นนี้ยังมีหน่วยหลายอยู่เนาะจ้ะ หล่นอยู่แต่ก็ยังมีหน่วยหลาย เพราะว่ายัง มันมีแนวบังลมเนาะจ้ะ หม่องนี้ หม่องอื่นมันลมแฮง มันสิมีบ้านพักอยู่หม่องนี้ที่คนต่างด้าวเขามาพักเนาะจ้ะ เขามาพักร้อน ก็เลยจักคนประเทศใด ก็สิมีมาเรื่อยๆ แล้วก็คนเยอรมัน แล้วก็คน อุ้ย แม่ขาสะดุด นี่ เห็นบ่ ไปเบิ่งต้นข้างๆ ต้นนี้ก็เต็มเลย หม่องนี้เนาะจ้ะ คนอยู่บ้านพักคนชราก็สิเข็นมานั่งเล่นกันแถวนี้แหละจ้ะ เพราะว่าเฮ็ดงานอยู่บ้านพักคนชราเนาะ ต้นบ่สูงเนาะ พอเก็บง่าย หน่วยน้อยๆ เห็นแบบนี้ มีเอฟซีคนหนึ่งเนาะจ้า ที่เป็นแฟนคลับ มาเบิ่ง มาให้กำลังใจตลอด เพิ่นมักกินแอปเปิลเขียว เนี่ย เพิ่นสิมาให้กำลังใจหลายๆ คนที่เฮ็ดยูทูบเนาะจ้า เพิ่นสิมาเบิ่งตลอด มาให้กำลังใจ เพิ่นชอบกินแอปเปิลเขียว ก็น้องหมวดเอเนาะ เห็นแอปเปิลเขียวแล้วนึกฮอดเพิ่น แล้วมีเอฟซีผู้ใดมักอีกก็บอกได้เด้อจ้า เดี๋ยวสิเก็บไปฝาก เว้าเล่น เว้าเล่น เว้าหยอกเล่นเนาะจ้า นี่ไงน้องเอ แอปเปิลเขียวๆ นี่ เห็นไหม เห็นแล้วนึกถึงน้องเอ มีผู้ใดมักอีกก็บอกนะจ้า เนี่ย อยากให้มาเก็บนำกันเด้ อันนี้ลูกพลัม ส่วนต้นนี้ก็แอปเปิลอีก นี่ไง แอปเปิล ผู้ใดอยากเก็บก็เก็บ เขาบ่ว่ามันเป็นของหลวง เขาแฮงบอกให้คนมาเก็บเนาะจ้ะ แต่บ่ค่อยมีคนไปเก็บ เพราะว่าบางลูกมันก็มีหนอนเนาะ บางลูกมันก็สวย บางลูกมันก็บ่สวย เขาบ่ได้คัดคือในห้างไง โอ้ เห็นแล้วก็อยากเก็บเนาะ แต่ว่าเก็บไปหลายก็กินบ่หมดคือเก่า ก็เก็บแต่พอกินเนาะจ้ะ หน่วยน่าฮักน่าฮักนี่ ต่อเลาะ หน่วยกลมๆ สวยๆ เลย เต็มตะกร้าแล้ว เอาไปหลายกินบ่หมดอีก ก็ได้ถิ่มอีกคือเก่า ถิ่มขยะอยู่นี่ก็ขยะเต็มก็เสียเงินเด้อจ้ะ เสียค่าถิ่มเนาะ นี่เนาะ นี่เนาะจ้ะ ต้นมัน มันก็สิมีต้นเรียงอยู่จังซี้ ตามพื้นที่หลวงนี่เห็นบ่ มันก็สิเป็นต้นแอปเปิล ฮัลโหล Gut, danke. Und bei Ihnen? Alles gut? Gell? Danke. ต้นนี่เห็นบ่ ต้นนี้ต้นมันสิใหญ่แน่ แล้วก็สิมีหล่นเต็มเลยคือกันจ้ะ เห็นบ่ หน่วยเต็มเลย เนี่ย เต็มเลย บ่มีคนเก็บ มีอยู่จ้ะ แต่น้อย คนเก็บก็ส่วนน้อยเนาะ เขาก็เก็บไปกิน แค่พอกิน เห็นบ่ มันก็ดีๆ อยู่เด้ มันหล่นลงมา เนี่ย มื้อหน้าจั่งมาเก็บใหม่ ที่มันหล่นๆ นี่ เต็มเลยเห็นบ่ ตาเสียดายเนาะ ถ้าเอาไปเฮ็ดเป็นแผ่นบางๆ แล้วก็ตากลม ตากแดด ก็เป็นแบบอบแห้งกินเล่นก็ได้เนาะจ้ะ แซ่บคือกัน แต่ว่าก็สิมีจักกี่คนล่ะที่เฮ็ดเนาะ เพราะว่าบางคนก็มีอยู่สวนอยู่แล้ว ก็กินแค่ตัวนั้นก็พอกินแล้ว อันนี้แต่ก่อนเขาสิเก็บไปให้โรงที่เฮ็ดน้ำผลไม้เนาะ ที่เขาสกัดเนาะ กันเฮ็ดน้ำผลไม้ แต่ก่อนค่าเฮ็ดมันบ่แพง คนก็สิเฮ็ด แต่ตอนนี้คือค่าแรงค่าหยังเขามันแพงขึ้นหมดเนาะจ้ะ ถ้าว่ามีแอปเปิลบ่หลายอีหลี มันก็บ่คุ้มค่าเอาไปให้เขาเฮ็ดเนาะ เนี่ยเห็นบ่ ก็สิมีคนเขามาเก็บ อุ้ย พ่อใหญ่นั่น บ่ได้เบรกรถเข็น รถลูกแล่น นี่เนาะจ้ะ บรรยากาศรอบๆ สำหรับคลิปนี้ก็สิขอจบคลิปแค่นี้เนาะจ้า ก็ขอบคุณทุกคนที่รับชม ถ้าชอบคลิปนี้ก็อย่าลืมกดไลค์ กดถูกใจเนาะจ้า สิได้เป็นกำลังใจในการเฮ็ดคลิปต่อไปเนาะ แล้วก็อย่าลืมกดติดตามเป็นกำลังใจให้กันต่อไปเด้อจ้า พ้อกันใหม่คลิปหน้าค่ะ สำหรับคลิปนี้สวัสดีค่ะ